안녕하십니까. 코골이 전문병원 운영하고 있는 배성호 원장입니다. 오늘은 코골이에 대한 얘기를 좀 해드릴 건데요. 코골이 수술 하지 맙시다라는 얘기를 좀 드려보고자 합니다. 제가 수술하지 맙시다 시리즈를 몇 개를 찌고 있어요. 그러니까 그건 어떤 마음이냐면 저로서는 그런 거예요. 수술해서 돈을 벌어야 되는 입장에서는 의사 입장에서는 수술을 권해요. 하세요, 하세요. 그리고 실제로 효과가 좋아요. 욕 안 먹어요. 자신 있어요. 그런데 소비자 입장에서는 수술이 부담인 거예요. 나 당신 얘기하는 거 알겠고 당신 유튜브 많이 봤는데 그런데 나는 수술 안 하고 해결할 방법을 좀 찾고 싶어. 이걸 물어보신단 말이죠. 그러면 제가 뭐예요? 수술 안 할 방법을 좀 찾아보자는 거예요. 자, 여기부터 시작을 할 겁니다. 자, 수술 안 하고 내가 코골이 치료를 받고 싶어. 가장 중요한 건 뭐예요? 코골이가 안 생겨야 돼요. 코골이 발생 안 해야 돼요. 발생을 하면 쉽지 않아요. 그러니까 이런 거예요. 당뇨, 고혈압, 고지혈증 안 생기게 하셔야 돼요. 생긴 다음에 가셔가지고 내과에서 이거 의사 양반 그 고혈압 약 좀 안 먹을 방법 좀 생각해봐. 그럼 있어요. 근데 되냔 말이죠. 왜냐하면 이거는 생활 패턴의 문제예요. 오랜 기간을 겪으면서 내가 뭔가 안 좋은 게 쌓이고 생기는 게 당뇨, 고혈압, 고지혈증, 성인병 같은 계열이죠. 내가 잘 살았는데 생기는 경우가 별로 없단 말이죠. 그러니까 뭔가 문제가 있는 거에 식습관에 문제가 있건 내 체형 관리에 문제가 있건 운동에 문제가 있건 코골이도 그렇게 온단 말이에요. 내가 뭔가가 문제가 있어요. 문제가 있는데 문제는 보통 보면 딱 두 가지예요. 자, 코골이가 왜 생기겠어요, 여러분? 여러분이 눈 감고 10시간 누워있어 보세요. 잠이 안 들어 코 안 곤단 말이에요. 그러니까 왜 생기겠어요, 코골이가? 딱 두 가지 이유 때문인 거예요. 첫 번째, 숨 쉬는 힘이 약해져요. 잠이 들면 새근새근 숨 쉬어요. 두 번째, 숨 쉬는 구멍이 좀 좁아져요. 눌린다는 거죠. 좁아져요. 자, 그러니까 코골이가 없는 사람은 어떤 개념이냐면 새근새근 숨 쉬어도 적정량의 호흡을 한다는 얘기예요. 숨 쉬는 구멍이 좁아져도 어느 정도의 구멍을 유지한다는 얘기예요. 이런 사람은 코를 안 골아요. 이렇게 유지하시면 돼요. 근데 내가 숨 쉬는 힘이 너무 약해져. 숨 쉬는 구멍이 너무 좁아져. 이건 치료가 들어가야 된다는 얘기죠. 자, 그래서 첫 번째, 숨 쉬는 힘에 대한 얘기예요. 어떻게 하면 되겠어요? 코골이 수술 하기 싫어? 그럼 뭐 해야 되겠어요? 제일 중요한 거 호흡 운동, 유산소 운동. 그래서 뭘 해야 돼요? 뱃살 빼셔야 돼요. 왜 이게 중요해요? 자, 보세요. 우리는 코골이는 무조건 숨구멍을 크게 넓히고 숨 잘 쉬는 거예요. 숨 잘 쉬면 뭘 해야 돼요? 폐 활량이 좋아야 돼요. 폐 활량. 폐는 이렇게도 움직이지만 이렇게도 움직여요. 뱃살 나오면 이게 줄어들어 버려요. 왜? 폐 활량이 줄어들어요. 그래서 배 나오신 분들은요. 숨을 크게 못 쉬어요. 상식적으로 보세요. 여러분, 배 많이 나온 분이랑 날씬한 분이랑 오래 달리기 뛰어볼까요? 잘 뛸 수 있겠어요? 배 나오신 분들이. 왜? 몸이 무거워서? 아니요. 폐 활량이 떨어져요. 지구력이 떨어져요. 많이 못 뛰어요. 그러니까 여러분들이 코를 골고 싶지 않아. 그러면은 뱃살 빼세요. 그런데 뱃살 빼요? 저한테 물어보세요. 원장님, 이제 코를 고는데 뱃살 빼면 체중 줄이면 좀 코골이 좋아지겠습니까? 좋아질 거예요. 좋아지는데 문제는 뭐예요? 요만큼밖에 안 좋아질 가능성이 있어요. 왜 그래요? 두 번째 뭐 때문에 그래요. 첫 번째 뭐 숨쉬는 게 약해지는 거. 두 번째 숨길이 좁아지는 거예요. 이거는 본인의 의지가, 얘는 본인의 의지로 바꿀 수 있어요. 그러니까 내가 살 안 찌게, 젊어서부터 운동 열심히 해, 살 안 찌게 해. 그러면 코 잘하면 안 골 수 있는데 문제는 여기에요. 길이 좁아진다는 거예요. 그게 무슨 말입니까? 자, 숨 쉬는 길은 아시겠지만 코부터 해서 목 아래로 갑니다. 자, 코랑 목적 부위랑 아랫부분은요. 본인의 의지와 무관하게 좁아져요. 그건 뭔 얘기예요? 제가 비염증 말씀드렸는데 코는요. 비중격 망곡증이 있게 되면요. 콧살이 부어버려요. 점점 부어서 코를 구멍을 좁게 만들어요. 이거는 시간이 지나서 발생하는 문제예요. 그러니까 허리 구부정해요. 고운 목이에요. 그러면 목이 안 좋아지고 허리 안 좋아지겠죠. 똑같은 원리예요. 코의 자세가 안 좋으면 코가 계속 부으면서 비염, 코딱지, 코피, 코골이 이렇게 가게 돼요. 왜냐하면 코가 안 좋으면 잘 때 뭘 해요? 코로 잘 안 들어가요, 공기가. 그러니까 어떻게 돼요? 당겨야 되니까 입을 벌려요. 입 벌리면 이렇게 되는 거예요. 그래서 우리가 코골이가 발생했을 때 항상 보는 게 코 쪽을 보는 거죠. 그 다음에 이제 우리가 뭐예요? 목젖 주변을 보여요. 목젖 주변은 뭐예요? 코는 부었다 줄어들었다 넓다 작다 개념이고 목구멍은 처졌다 안 처졌다 개념이에요.
근데 문제는 뭐예요? 맨날 이러고 잔다니까? 목젖이 계속 뒷뼈가 때려면 목젖이 뭐예요? 늘어져요. 처져버려요. 그래서 코골이가 통상적으로 3년 넘어가면요. 이게 살 뺀다고 이게 올라붙질 않아요. 이미 처진 걸 어떻게 했어요? 뱃살 처진 거야. 여기 뭐 턱살 채웠어. 살 빼면 턱살, 이거 달라붙어요? 아니에요. 그냥 늘어져 있어요. 그냥 계속. 그렇기 때문에 그런 문제. 그리고 아래쪽이 더울자 후두 덮개라는 건데 꿀꺽 삼킬 때 이 숨 쉬는 길을 막아서 살에 안 걸리게 하는 이 덮개인데 이게 선천적으로 뒤로 밀린 사람이 좀 있어요. 좀 좁은 사람들. 눈도 큰 사람, 작은 사람 있는 것처럼 그런 사람들은 입 벌리면 혀가 뒤로 밀리면서 딱 막아버려요. 그래서 여러분들이 자, 수술하고 싶지 않은 마음을 제가 갖고 설명드려요. 몸 관리 잘 하셔야죠. 뭐 안 나오게, 뱃살 안 나오게. 그리고 뭘 해야 돼요? 그 다음에는 코가 나빠지지 않게. 뭐 해야 돼요? 유산소 운동이에요. 열심히 합니다. 유산소 운동. 그래서 평생 운동만이 살 길이에요, 우리는. 그러니까 몸 전체에서 코골이에서 유산소 운동 열심히 하는 게 코골이 수를 안 하게 하고 하는 방법 중에 하나가 될 수 있는데 열심히 해서 잘 안 되세요. 왜냐하면 코골이 모흡 있는 분들은 뭐예요? 잠의 질이 떨어져요. 깊이 못 자요. 그러니까 어떻게 돼요? 자고 나면 개운하지 않아요. 몸이 피곤해요. 그러니까 활동력이 떨어져요. 운동 잘 못하세요. 그래서 이미 코골이와 무호흡이 발생한 분들이 운동 열심히 하는 사람을 찾아보기가 매우 힘들다. 생각 같은 건 뺄 수 있을 것 같지만 물론 돼요. 비만약 먹으면. 근데 잠시 잠깐이고 요요현상이 또 오실 거예요. 운동 없이는. 그래서 코골이 수술을 받고 싶지 않다. 그나마 제일 나은 건 뭐다? 운동하시는 거. 그런데 그걸로 생각보다 효과가 높지 않을 거다. 그래서 구조적인 문제, 코부터 목까지 구조적인 문제를 확인하셔야 된다. 이 문제는 본인이 아무리 노력해도 솔직히 돌아올 가능성이 별로 없다라는 거예요. 그래서 여러분들께서 코골이 수술을 코골이 수술을 받고 싶지 않은 마음을 알겠는데 보통상적으로 제가 봤을 때 코골이를 여러분 다 보세요. 자기 스스로의 힘으로 해결한 사람을 찾아보는 건 거의 진짜 동네에서 교과서만 보고 서울대 갔다는 사람 찾아보는 것만큼이나 어려운 일이 될 거니 정훈병원에서 본인의 가장 적합한 치료를 상의를 받기를 좀 바랍니다.